চড়ে ধীরে ধীরে, মোটর চলে পলকে। মোটরর ভিতরে হামাইয়া দেখো, সুরর বাজনা বাজে। দোন চড়ে। ও, ঘুমাই। বিয়ার সময় মানষে ওলা গান গায়নি, গলা উলা হুকাই গেছে। গলার লগে তেলে হুকাই গেছে, মুত্তা মাতলাম, মুতুত নাই। দোন চড়ে, দোন চড়ে ধীরে ধীরে, মোটর চড়ে বড়। এই, এই, খাড়া চাই, খাড়া চাই, খাড়া চাই, খাড়া চাই। এ নবরঙ্গ না আছে, না আছে। বুঝলাম না। তুই তো মনাইর ভাতিজা আফজল নায় নি রে? ওই বা সৌকালি। এই, সৌকালি কিগু? ও নজর আর চোখ এক কথা। দূর বেটা, কয় নজর আর কয় চোখ? আমি এখন বুঝলাম না। কিতা তুই শেরওয়ানি মেরওয়ানি লাগাইয়া লেঙ্গত লেঙ্গত করি বাজি কই যাস? বিয়া বাড়ি যাইরাম, কইনা বাড়ি। এ বেটা, বিয়া তো করতো তোর চাচায়। তো তুই শেরওয়ানি পিন্দে ইবা যাস কি? তোর চাচা যাইতো। ওই বা, বিয়া তো চাচাই করবা। ওইলে আমি তো চাচার ভাতিজা, আমি বরযাত্রী নানি। ওটার লাগি আমি সুন্দর করি না নাই, বিনে, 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 আটি, আটি নানি, যাইরাম কি আমি আগে আগে। আর যে টাটা ফালাই, আমি এখন জিনিস বুঝলাম নেই। তোরে কিতা তোর ঘরর এলাকায় দেখলা না নি বে? এ মাখাল, তুই যদি বরযাত্রী যাইতে চাস, তে তো তোর বালা নয়া পাঞ্জাবি থাকলে ওগু লাগাইতে। ই তোর চাচার শেরওয়ানি তুই লাগাইলে, তুই তো নৌশা নাই। পরে আমি ওগু পিনছি বালা করছি। আর আমি ওগুলো দিয়ে সুন্দর, আমি কইলে আমার লাগি সুন্দর করি ওটা পাঞ্জাবি দেখে আনিও। না, আমার লাগি তো ব্লাউজ লাগানো, তো বড় গেঞ্জি, শার্ট প্যান্ট তো আমার লাগি আনছে। আমি পিনছি না, না। আমি দামান্দর ওটা পিনতে আইছি। আর দামান্দর নানি আমার ওটা গেঞ্জি পিনতে যাইবা, কইনা বাড়ি। ওবা চাচা, ও কইনার বাড়ি ঘর কই আর কইনা কিলান অইবো দেখতে শুনতে? ইয়াল্লা মাবুদ, কইনা দেখতে কিলান তুমি দেখলে চকুত লাগি থাকবো। মনে করো তুমি ফিরিয়া আইতে না, কইবা চাচা ও নগদ বিয়া দিলাম। ওলান সুন্দর কইনা রে বাবা। তুমি তান রায়বার অকলেও তো বিশ্বাস করা যায় না। না, না। তুমি তান কও এখান, করো আর ওখান, বুঝছো নি? আমরা গাঁওর নি, আমরা গাঁওর নি। আমরা গাঁওর অউক আর বারাখান অউক, কইলে তো তুমি তান যাইবা। তে আর মুই রায়বারর কোনো দরকার না, ঠিক আছে, ঠিক আছে। তোমার কইনা দেখতে কিলান? কইনা দেখতে ফকফকা। মনে করো টুনকা মারলে লাল অই যাইবো। বুঝছি, তাইলে পরিষ্কার, তাই পরিষ্কার। আর জিও লাম্বা ডাম্বা? লাম্বা মনে করো তোমার লাখান। সেইম, মনে করো তোমার লাখান, তোমার থাকি হালকা একটু। আচ্ছা, আমার একটা কথা কও চাই, বলি বরযাত্রী কি পরিমাণ খাওয়াইতে পারবো তা, কইনা বাড়ি? ইটা মনে করো 100-200-300 খাবাইতে পারবো, একটু ফ্যামিলি একটু গরিব অইলে কিতা অইবো, ফুরি দেখার মতো। আচ্ছা, বুঝছি, লেখাপড়া করছি। লেখাপড়া করছি। আইএলটিএস বা। ওখানে বেটার লেখাপড়া সম্বন্ধে জানোস নি? না, ইখান তো বড় বিষয় না। আমরা রায়বার অকলর কাম তো। বেটার লেখাপড়া সম্বন্ধে জানো নি? ইখান আগে কও। না, না, আপনার কাছে কই না, মানে, আমি বুঝতাম অইবো। ও বা। বেটা কলেজ থাকি ড্রাইভারি পাস। হয়, হয়। আল্লাহ মাবুদ, কলেজ থাকি যে জন ড্রাইভারি পাস অইন আপনারা, তেইন কোনো সমস্যা নাই। আমি আছি না নি, মঞ্জুরা লাগাইয়া দিমু, ইনো লেখাপড়ার দরকার নাই। কোনো সুরত খালি, ও ভাই। তারা ভাই বোন কয়জন? হ্যাঁ? ভাই বোন? দুই বইন, এক ভাই। তে তো মনে হয় করা যায় সম্পর্ক। আচ্ছা, বিস্তারিত না কইলে এসে আবার ফেস লাগি যায়। তো দামান সম্বন্ধে বিস্তারিত জানিলাম। কও। দামান্দে কলেজ থাকি যখন ড্রাইভারি পাস করলা, আচ্ছা। পয়লা তাইন উঠি গেছইন এখান অটো, রিক্সা তাই। আচ্ছা। মনে করলা ওখান চালাই, চালাইয়া যদি দুই চারজনরে দেখা দুক্কা মারি, একটু প্রশিক্ষণ অইলো। পরে উঠলাম গাড়িত, মোটরসাইকেলো। মোটরসাইকেল থাকি গেলাম গি মিশুকো সিএনজি, সিএনজি থাকি গেলাম গি ট্রাকো, ট্রাকো থাকি বাসো, বাস থাকি রেলো, রেল থাকি প্লেনো। জাহাজ, জাহাজ, লঞ্চ। ও, জাহাজও মাঝখানে থাকি গেছে কি? লঞ্চ, নৌকা, ফেরি। নৌকা, ফেরি। অখন লঞ্চ, নৌকা, ফেরি, ফিস বোট, ফিস বোট। অখন আছইন বর্তমানে তাইন মাঝামাঝি একটা জাগাত, বাস পর্যন্ত আছইন আর কি। যাইবা কি? আগামী 3 মাসর ভিতরে তো একটা জাগা লই একটা জাগা লই লিমু। অখন আচ্ছা, তুমি কইন্যা পার্টিরে এই জিনিসটা বুঝাইয়া কইও, আপাতত তাইন মাঝামাঝি পর্যায়ে আছইন লেখাপড়াত আর কি। অখন তাইন যেহেতু ড্রাইভারি পাস করছইন, দামান অখন বাকি আনতে। অখন যেহেতু আমি ড্রাইভারি পাস, কইনারে বাড়িআলারে আমার ছবি দেখাইবা, যুদি তারা যুদি রাজি অইন, তাইলে লেট করতাম না, ও সপ্তাহখানিকর ভিতরে বিয়া টিয়া লাগাইতাম। ইনো বিষয় অইলো কি, আমি আর বিয়া কিন্তু ফুটবলর মাঠো। না, না, বরযাত্রী বেশি তো। বিষয়, বরযাত্রী বেশি। বরযাত্রী বেশি, ফুটবলর মাঠ ছাড়া আমরা বিয়ার কোনো অনুষ্ঠান করতাম না। বিয়াটা করতে অইবো গোপনে। ও কই না, না, বাদ দিলা, বাদ দিলা, আইও, আমরা না, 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 না। জি না, জি না। বেটা, বরযাত্রী নু বরছি ভাই। বিষয় আমি বুঝাইয়া কই, আপনার তাইন গরিব নেন? কিয়ার গরিব? হে গরিব? আল্লাহ মাবুদ, মোটরসাইকেল চালাইছইন, মিশিক চালাইছইন, হতা চালাইছইন, সাইকেল চালাইছইন। আমি বড় লোক, বড় লোক। বহুত বড় লোক। কই তোমার বাপ ভাই কয় গো বিদেশ? আমার বাপ ভাই নি? আমার বাপ ভাই মনে করো তুইলাও, বাপ ভাই হিসাব করলে ইটা প্রচুর বাপ ভাই আমার বিদেশ আছে। প্রচুর আছে। আমার গাঁওর প্রচুর চাচাই। প্রচুর চাচাই। বাপর জাগার চাচা। এক কথা, চাচাইন বিদেশ। এক বংশ। আমার মার পেটর ভাইয়াইন বিদেশ নাইলে কিন্তু গাঁওর ভাই ভাতিজাইন আছইন প্রচুর। ওই যে রে বাবা, টেনাই মিয়ারে আর ফাম দেওয়া লাগতো না। আস্তা গাঁওর হকলটি লন্ডন নিয়া গেলা করি, অখন তোরে লন্ডন নেয় দিনি। তে তোরে নেয় না কেনে? ধুর মিয়া, তোমারে দিয়ার। এ রে, এ রে, এ রে, এ রে, হুনি যাও, হুনি যাও। ওই তো না, ওই তো না, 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 শুনলাম। না, ওই তো না। ওই, টেকা 2 লাখ দিমু, বুঝছইন নি? কইন্যা যে বালা। আচ্ছা, আমারে লইতে পারবি নি আলাদা? ও, ইয়াল্লা, এমন নাই। আমারে 10,000। এমন নাই। অইতো না, অইতো না, অইতো না। আচ্ছা, আমি বুঝাই আইরাম। চালাইয়াও, ওঠে নাই, কিতা করতায়? 2 লাখ রিস্ক লইলাও, যেতা অয় বাটো। ফাটা লাউ গছাই দিমু তারে। বেশ।